তো বালা কথা। রাস্তাত যদি কেউর লগে দেখা অয়, চিল্লাইও না, হাউকাইও না, মাথা ঠান্ডা রাখিও। আমি তো চিল্লাই না, আমি হাউকাই না। খবিসর জনাইন্তে আমারে লইয়া টিটকারি মারইন, ইয়ার্কি মারইন, তার লাগি আমি চিল্লাই। আমার মাথা কিতা এমনে এমনে গরম অয়? খরাফর জাত অকল। ও তো আবার চিল্লাইরা। ডাক্তারে কিতা কইছে তুমি হুনছো না নি? ডাক্তারে কইছে তুমি যদি বেশি চিল্লাও, তে তুমার মাথার সিট যাইবোগি। তখন আমি কার লগে থাকতাম? আর কার লগে? আর কার লগে? পাগলর লগে সংসার করবে? খরাফর জাত অকল, অখন আইন না, ছাত্তি দি বাড়িয়াইয়া মার্ডার করি ফালাই দিমু। আচ্ছা, আচ্ছা, মাথা ঠান্ডা রাখো। সানজানা বেগম সঞ্জু, মাথার মাঝে ফেনার ঝড় দিছে, এর বাদেও আমার মাথা কিন্তু ঠান্ডা অর না। এক কাম কর, আমার টেঙ্গো লাইলনর ফাগা দিয়া, বুঝছস নি, গাছো বান্ধি আমারে ফুসকুনিত নিয়া চুবা, আমার মাথা ফুসকুনির ভিতরে দিয়া আরা, বুঝছস নি, মাথা কেনে অত গরম অয়? এরে হুনো, তুমার মাথা গরমের কারণ কে জানো নি? তুমি নিজে। তুমি চিল্লা চিল্লি করো, হাউকা হাউকি করো, অউ কারণে তুমার মাথা গরম অয়। সব সময় মাথা ঠান্ডা রাখো। ঠিক আছে, মাথা ঠান্ডা রাখতাম না নি? মাথা তো ঠান্ডা রাখরাম। আও, আটো। হ্যাঁ? কিতা রে মনাই? ইয়া মালিক, ফেনার ঝড় দেখা যায় মাথাত, কিতা অইছে? কই গেছলে? কই যাইতাম? আটাত বার অইছি। আটাত বার অইছি, কি জানো তো, করাইনো খরাফর ফুয়া বিজাগড়া। তুমরা তার লাগি মাথাত বউয়ে ইশারা দের, আশারা দের, বুঝছো চাচা? কিতা কইতাম চাচা, আমার মাথা গরম অই গেছে চাচা, মাথা ঠান্ডা অর না, বুঝছো নি? পড়ি যার, পড়ি যার, কিন্তু ফেনার ঝড় পড়ি যার, খেয়াল রাখলি? খেয়াল রাখলি? আল্লাহর দোয়াই লাগে, তুমার মাথাখান ঠান্ডা রাখো। দে, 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 দে। ইন্না লিল্লাহ, মাথা কিতা এমনে যাইতো নি বে? আস্তা জীবন হুনলাম মানষে কদুর ঝড়ো, উড়ির ঝড়ো দেয় ফেনা। কারণ ঝড় ঠান্ডা থাকার লাগি। তোর মাথাত অখন ফেনার ঝড় দেওয়া, ইন্না লিল্লাহ, তে হাউকাস কেনে? তোর তো এক হাইছলত, তুই খালি জুরে জুরে মাত, ইয়া মালিক। এরে মন্তাজ। আল্লাহর দোয়াই লাগে, মাথাখান ঠান্ডা রাখো, ইতা পারে না। আমি তো ঠিক আছি, মাথা ঠান্ডা রাখছি, কিন্তু বেটায় কিতা কইতো চায়, কিতা কইতা চাইরা, কিতা কইতা চাইরা কইলা, বুঝছো নি? ঠান্ডা আছে, মাথা ঠান্ডা আছে, মাথা ঠান্ডা রাখছি, কও। না, অখানউ কইতাম চাইরাম, ডাক্তরে কইছে নি ফেনার ঝড় মাথাত দিতে? ডাক্তরে কইছে নি ফেনার ঝড় মাথাত দিতাম? তুমি কিতা কইতা চাইরায়? না, কইরা। তুমি কিতা কইতা চাইরায়? না, না, আমি কইরাম ডাক্তরে কিতা কইছে। তুমি না কিতা করতায়? হ্যাঁ? তুমি না কিতা করতায়? গুলামর ফুয়া বিজাংরা বাদে আস্তা গাঁওত আটিতায় আর কইতায়, মনাই পাগল অই গিয়া ডাক্তরে উঠে অইছে ফেনার তুমি না তুই মাথা। এরে, ইয়াল্লা, ইয়াল্লা, মাই, ও মাই। চিল্লাইও না। আমার কথা হুনো বাচ্চি, এক কাম করো নানি, ওগুরে নানি উসমানী থাকি ইঞ্জেকশন দিতে আইন না নানি হুতা, ইয়া তো নাইলে এগুর মাথা যাইবো গি, ঠান্ডা অর না, এর বাদে ফেনার ঝড় মাথাত দিয়া। মন্তাজ চাচা, হ্যাঁ? উসমানী মেডিকেল যাওয়া লাগতো না, বুঝছো নি? ও দাঁড়ালি সাত। কি বান্দে গুলামর ফুয়া বড়ে দিয়া রাই দে। গুলামর ফুয়া, ঝড় লাগা, ঝড় লাগা। আল্লাহ, মাথা ঠান্ডা করো। ঝড় লাগা রে, ঝড় লাগা, চাচা। তুমি কিন্তু আসলে মানষর কুনু জাত না। ইয়া মালিক, আমল যায় না দইলে, খাইছলত যায় না মইলে। বাবা রে, জীবনেও ঠান্ডা অইতো না। তুমার খাইছলত যদি ছাড়ো না, জীবনেও মাথা ঠান্ডা রাখতায় পারতায় না। ডাক্তরে কইছে আস্তে আস্তে মাততে, এর বাদে চিল্লাইছে। কিতা করতায়? খাইলতায় নি? মন্তাজ চাচা, খাইলতায় নি কয়টা? যাওগি, যাওগি কইরাম, বালা মুখে কইরাম, যাওগি, উঠি যাও। এরে, মাথা ঠান্ডা রাখো। যাগো বেটি, জানে কোন দাদিউ। বিরিং দেখরে নানি, বিরিং দেখতে মজা লাগে, তো বেটা কিলকিলি করে, কিলকিলি করে গুলামর ফুয়া। তুমি যদি ইতা করো তো কিতা করো, আমার নিজরও তো ডর করে, কোন সময় কারে মারি দিবা। ইয়া আল্লাহ রে বাবা, যাইরাম গি না, কিলকিলি কররাম উঠরাম না। তোর বাসা ইয়া আসি উঠের, ইয়া মালিক, দেখছত নি, আল্লাহ টাটা বালাইছইন, মাথাত ধরছে, আল্লাহ, আল্লাহ, চিল্লাইয়া চিল্লাইয়া নাই। 100 দিন ইটা কইছে, আস্তে মাত, আস্তে মাত, তোর বাবু আছিল আল্লাহ খাও কালি। কিতা কইলায় মন্তাজ চাচা, বিজাংরার বাচ্চা, আমার বাপ তুলি কথা কইছো। আরে বাবা, এ রে, ওটা কারা? ওটা কারা, গুলাম? ওটা কারা? ওটা কারা? বরাবর বাচ্চা। বরাবর বাচ্চা। মুরব্বি মানুষ, ইতা পারে না। বরাবর বাচ্চা। মাথা ঠান্ডা রাখো, আল্লাহ। মাথা তোর ঠান্ডা না। আমার মাথা ঠিক আছে। তোর মাথা ঠান্ডা না। মাথা গরম অইছে। মাথা গরম। না, না, 3% লাভে আমি দিতাম নায়। না। দূর যা। তোরে না কইলাম দিতাম নায় আমি। দেখো এবলা, কিতা শুরু করছো? হ্যাঁ? না, দিতাম নায়। মা, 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 ঘুমর মাঝে কিতা সুদর ব্যবসা করায় নি? না মনাই, তোর আল্লার দোয়াই। নিবার সময় তুই কইলে সুদে আসলে দিলাইবে। অখন তুই বেইমানি করস কেনে? দিলা মনাই, আল্লার দোয়াই। আমার পয়সা কুন দিলা? হে? ইতা কি জাত ব্যবসা শুরু করছো? দেখো চাইন এবলা, রাইত বাজে 3টা, আমি কিতা ঘুমাইতাম না? না গো আম্মা, আমি ভাত খাইতাম নায়, ভাত খাইতাম নায়। হে, হে, দেখরায় নি এবলা, কি জাত বেদিশা, আমি বুলে আম্মা, হে? ঘুমর মাঝেও সুদর ব্যবসা চলে। এরে, মা, অউ দেখো এবলা, অখন আর ঘুম ভাঙ্গের না। আচ্ছা, ঘুমাইরায় নানি? আমার ঘুম হারাম করি তুমি ঘুমাইরায়। ঘুমাও। উফ, একটা মানুষর লাগি ঘুমাইও শান্তি নাই। এই না, না, আমি তোরে টেকা দিতাম নায়। শুক্রবারেও তোরে ধরা যায় না। মানুষ মসজিদ তনে বারাইবার আগে তুই যাস কি বারইয়া? দিতাম না তোরে। ঘুমাই যাই। মরকির বিলাই মুখো মাঝে মুতি দিছে। কইছি মশা টাঙ্গাইয়া হুতবে, মশা টাঙ্গাইছে না দেখো। এরে, চোখ খুলিয়া বায় চাও। মরকির বিলাইয়ে মুতছে না, আমি তুমারে জিতা করছি। ই কিতা কস, আমি মরা আছলাম নি? তো কিতা আছলায়? তুমি জিতা আছলায় মনো করো নি? ঘুমর মাঝে সুদর ব্যবসা শুরু করছো, অনকা সুদখুর কুনানর, ঘুমাইতে দিছো না। এই, এই সুদখুর ডাকিস না, বেল কয়টা বাজছে? সকাল 10টা বাজের। ই কিতা কস বে? মনাই কিমান বাগিয়া হারে? এই, মনাই বাগিয়া হারে। বেদিশা কুনানর বাউ। রাইত 3টা বাজের। 3টা বাজে? অয়, তুমার তো সুদর ব্যবসা রাইতো চলে, ঘুমাইতে দিরায় নি? এই, আমার নাকে কিতা কাইলকে লাখান ডাকছে নি বে? তুই হজাগ অই কেনে? কি সুন্দর জিগাইরা। আমার নাকে ডাকছে নি বে? ঘুম ভাঙলো কিলা তোর? রাইত 3টা বাজের। কারে টেকা দিরায়, কার গেছ থাকি টেকা নিরায়, কার পার্সেন্টেজ বলাইরায়, আর কার পার্সেন্টেজ কমাইয়া আমার জীবন শেষ করি দিরায়। আমার রাইত 3টা বাজে, তাও ঘুম নাই। আয় রে আল্লাহ, কার ঘর যে আমি করলাম। অইছে, কান্দিস না বে, কান্দিস না। অউ ঘরর মানুষ উঠি দিবা। আর আমারে সকাল 7টার সময় ডাকিয়া দিস, মনাইর লগে আর লেনদেন করা যাইতো না। এ মানুষ বালা নায়, খুব খারাপ মানুষ। আর তুমি বালা মানুষ না? বালা মানুষ। আর যদি দেখি রাইত সুদর ব্যবসা আরম্ভ অয়, তাইলে আমি তো আর ঘুমাইতাম না, ঘর ঘর গিয়া লাভ নাই। আচ্ছা, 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 করতাম না, করতাম না। আর 7টার সময় আমারে ডাকিয়া দিস, মনাই কিন্তু মানুষ বালা না। চুপ! ঘুমাও। এই, এই। টেকাগুন সকালে কি হায় রে আল্লাহ। আমার উল্টে টেকা মনে হয় বাড়ি দিব মনে হয়। যাইতাম কিন্তু ইটা। না, ঘুমা, তুই ঘুমা, তুই ঘুমা। ও মনাই, একটা রাত মাল মার দিস আমারে। বেইমানি করিস না রে, মনাই রে। কি ডাকাতি করলো, কি ডাকাতি করলো? দেখি, মন্তাজ কাকুর মুরগির জন্য আমার দুইটা ডিম রাখা যায়। ও মন্তাজ চা, মন্তাজ চা রে বা। ও মন্তাজ চা। তো কোথা? কিতা বুঝি ভাই, ও তো হেরানি এটা করছে নি। ও ভাই রে, ডিম তো ইয়া হওয়া নাই। এ কিতা কও বা? মুরগি কিতা মরি গেছে নি? মরছে না রে, মরছে না রে আফজল। মুরগি মর বাগিয়া গেছে কি, বুঝছো? ডিম তো ইয়া। ইয়া, তে অখন ইগুন দি কিতা করতা? ইগুন তুমরা ঘরো আছে নি মুরগি করতাটা? মুরগ আছিল তো, মাত্র খালি বাড়ি গেছে, জুঙ্গা আছে, জুঙ্গা। জুঙ্গা আছে নি? ও আফজল, তে জুঙ্গাটা আন রে ভাই। দেখি, ও দুইটা ডিম তো ইয়া, দুইটা বাইচ্চা নি বারায় রে ভাই। 16টা তো মোর গঙ্গায় খেলাগি। ও কিতা কইবো? ও ডিম দি ওটা আন্ডার মুরগির তলে জুঙ্গা তো ইতাই নি। কি রে, না আমি লইয়া বই দিতাম। কিতা কস রে? তুই লইয়া বইলে অইবো নি? অইবো, অইবো। আমি হুনছি বা মাইনষে লইয়া বইলে অয় বুলে। আচ্ছা, আচ্ছা, তোর বাপ কই? গেলে বাবার কথা কইও না, তোর বাবায় না নি, তো এবার দিতা না। আমি লইয়া গিয়া। হ্যাঁ, লইয়া আয়, লইয়া আয়। ই কিতা কইবে? হে লইয়া বইলে অইবো কিলা? অইলে অইতো পারে রে, আজব দুনিয়া তো। অই যিতো পারে। ও দিবা, আনছি, ওনে, ওনে দে, ওনে, ওনে দে। ওই, মুরগি কইতে? মুরগি লাগতো না, আগে তুই দে। আমি লইয়া বইরাম, বুঝলি? হ্যাঁ? মুরগি নাই তো, বাচ্চা। ও, ওখান থেকে কুর্তি মুরগি কিলা ডাকে। ওনে লইয়া বউ। ওই দেখো নি, একটু বাদ দিলে নি, বাচ্চা ফুটে দিব। হ্যাঁ? তুই আমার এখন শো, দেখো নি, কুর্তি মুরগি জেলা ডাকে না, ওলা ডাকবো। কু, কু, কু। এই, ডাকার উপরে তো বিশ্বাস আছে রে আমার। আবার সই। জো, জো। কু, কু, কু। হ্যাঁ। কু, কু, কু। আফজল, ইতা কিতা কস রে ভাই? আফজল রে, ওই লই তো আরে আজব দুনিয়া। মুরগি যায় মুরগার লগে বাগিয়া, আর তুই বাইচ্চা ফুটাইলিবে, ওই যিতো পারে। বাইচ্চা না, তুই, আমি এখন কুর্তি মুরগি চাই না। কু, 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 কু। আল্লাহ কইবে, কিতা রে? এ আচ্ছা, বালতির মাঝে তুই অন্য কিতা? কাকু, কাকু, এটা সেবক আছে। হ্যাঁ? বাইতো না, বাইতো না। কিতার সেবক? এ, কিতা রে? কু, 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 কু। এ রে, তোমরা কিতা মাতো? ও, কে, এই। কু, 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 কু। আচ্ছা, মুরগিনটা ডাক, ডাক, এই কুর্তি মুরগিন লাখান, এই, উঠলে আবার কামো যাইতে। লক্ষ্মী কাকু নু, মাইতো না রে বা। হে? একটা সেবে ইনো বইছে। হে, কিতার সেবে বইছে বেটা? তোর কিতার আবার সে? কাকু, দুঃখ আর কইয়া লাভ নাই রে বা। লাগাবাড়ির মুরগার লগে মোর মুরগি গেছে গি বাগিয়া। ও ডিমগুইনটা রইছে, ও তার কুর্সিত আইনা বওয়াইছে। ও, হুনো যাই, ইতা কিতা মাতে বে? তুই ডিম আইনা অনো বওয়াইছত নি? ওই, ওই। এই বেটা, আমার ফুয়া গো মুরগি নি? আরে আফজল, তুই জুঙ্গা লইয়া এনে বই রইছস কিতার লাগি? ফুলের এনে ঘুমাইছে, বেটা যে বিপদো আছে। এর লাগি আন্ডার জুঙ্গা তাই না তুইছে। আন্ডার মুরগির তেলে যদি না নি, ডিম তো রাখে না নি। গেছি নি লইবার, কুটকুটি ভাঙ্গি লইবো। এর লাগি আমি লইয়া বইছি গো, ভাঙতো না। দুরুঙ্গা বলকে খারাপ টোটোর ফুয়া, এবলা হুন কাজলি। হে জুঙ্গা চুঙ্গাত লইয়া বই গেছে ডিম, হে বুলে মুরগি। ইয়া মালিক, মানুষ অইতে কুনদিন বে? তোর তলে যে লইয়া বইলে বাইচ্চা ফুটাইতে পারবে নি? ও বলদর বলদ, তুমি আর পাইছো না নি? আমার ফুয়ারে দি তুই ডিম বুয়াইলে বেটা। তা হোক রে বা কাকু, এ আমারে কইছে বা, ওলা বুলে আরো বাইচ্চা ফুটাইছে। দুই আমার দুইটা বাইচ্চা ফুটাইয়া তোমার রে বা, বালা রে বা। বইছে এক সেবে, বইছে রে বা, অইলে অই যিতো পারে। দেখি বেটা, হবায় হর, যে হর দেখি, হবায়। ও বাবা, হবায় চলে। হবায়, হবায়, উঠ, হবায়, উঠ, কপাত, তোর ঘরর কপাত, ইয়া মালিক, হবায় চল। হে ডিম লইয়া বই। আমি ডিম লইয়া বইতাম বা চুঙ্গাত। তুই আমার ঘরর নি? না বেটা, না বেটি, না মুরগি, বালতি। দূর, এ বেটা, বসির ঘরর, বসির ঘর লইয়া বাক, আমি লইয়া বাক, আল্লাহ, আল্লাহ। ইয়া আল্লাহ, আমার হাও ডিম গুন তারা চুঙ্গা থাকি নামাই দিছে, নষ্ট করিলিছে গা। এ বেবাটর ঘরর বেবাট, আমি তোরে কিতা করতাম, তুই ক। আর মারতো না রে গো মাই, আর মারতো না। ও কাকু, কাকু রে বা, মোর ডিম কিন্তু আধা গরম অই গেছিল। কিবা বাইচ্চা কিন্তু ফুটাইল না রে বা। ই ক্ষতিটা কেনে মোর করলা? পুরা খাওয়ার মতো জীবনে জুড়া লাগতো না। লাস্টে মুরগি বেইমানি করি গেছে আমার লগে। অত মাত মাতিস না, অত মাত মাতিস না, বলকে খারাপ তো তোর ফুয়া বাইচ্চা। হবে বারো কি যা, আল্লাহ, আল্লাহ, বলতলর মোর বড় উপকার হবে, বই যা রে বাচ্চা। তোর মুরগির তলে বুয়াস না কেনে? তোর মুরগি কই? বাইচ্চা গেছে কি মুরগার লগে নু কইলা? গেছে কি নি টাটা করা, তুমিও যাও কি কোন গুলো? ওই, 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 আল্লাহ, আল্লাহ। বেফাই চল, আমি বেফাই। চুঙ্গাত লইয়া বইতাম না, মুরগি। কিতা? কত সময় বাইচ্চা ফুটাই গেল রে। তোর শেষ আগুন নষ্ট। আগুন নষ্ট হয়ে গেল, আল্লাহ। কিতা? হবে, হবে, হে বুলে মুরগি, হে বুলে মুরগি, ইয়া মালিক, ইয়া মালিক, কত বড় কফিস, ইয়া আস্তাগফিরুল্লাহ। কুর্সি মুরগির লাখান কয়, কা, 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 দূর যা, দূর যা, মরিয়া, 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 মরিয়া। তার লগে আর অইতো না। আস্তাটা রাইত আমার লগে বেইমানি করছে। তার লগে আর কুনু ব্যবসা নাই। আমার পয়সা দিলেই তুই বসুদি আসলে। আর কুনু মাত নাই। অইতো না। আইজকে পাও ধরলেও খাওয়াইতো নায়। ও মনাই মিয়া, মনাই মিয়া, ও মনাই মিয়া, মনাই মিয়া, দেখো কি জাত ঘুম ঘুমার, আমারে আস্তা রাইত অশান্তি দিয়া, হে? ইতা কিতা রে বেটা? কত সময় ধরি রাখার নাই, খবর নাই। সকাল, সকাল, সকাল। কায়দা করে কিতা রে? কায়দা করে কিতা? রমজান আলী, বইনারির ফুয়া, লয়ে মামু সম্পর্ক, কিতার লাগি আইছো? অত হাউকা হাউকি কেনে? বিষয় বুঝলাম না, বিয়ান তুবা লাইয়া যে পাগলা কুত্তার এখান চিল্লাইরায়, কুন কারণে? এরে, মাথা ঠান্ডা রাখো। বান্দি কিতা যে করতাম তোরে। মাতার আগে, কথার আগে ও খালি উঠিয়া কস মাথা ঠান্ডা রাখো। আর কিলান মাথা ঠান্ডা রাখতাম, মাথা তো ঠান্ডাও রাখলাম বে। মামু, কিতার লাগি আইছো? আমার টেকাগুন দে বাবা, লাভে আসলে হকলটি দিলাম। আস্তাটা রাইত তুমার লগে দরবার করি আমি ঘুমাইতাম পারছি না। ইয়াল্লা, ইয়া পাক রব্বুল আলামিন, ইয়া কই, এ? আরে মাথা ঠান্ডা রাখো। মাথা ঠান্ডা আছে, মাথা ঠান্ডা আছে। আমি বেটা বেমারে, আমি ঘর থাকি বার অইতাম পাররাম না। আমি কুন সময় বা বেবাটর এখান যে উঠিয়া কই যায়। তুমার বাড়ি কুন সময় রাইত গেলাম আর ওইটা, তুমার বাড়ি কুন সময় রাইত গেলাম, গিয়া দরবার করলাম আমি। আন্দু হানোকা কিতা মাতরায়, বুঝরায় নি? এই বেটা, মিছা মাতিস না, মিছা মাতিস না। এক মাসর ডেট লইয়া আনছত, অবো গেছে না 15 দিন। তুই রাইত উঠিয়া কস আমারে পয়সা দিতে নায়, বেইমানি করস, আমার পয়সাগুন দিলা রে বাবা। ও মামা, আপনে দি কিতা মাতইন? তাইন তো রাত্রে ঘরো আছলা, আপনার বাড়িত আবার কুন সময় গেলা? আরে গো বাগনি বেটি, তুমি বুঝরায় না, খরটে খরটে তার লগে আমি দরবার করছি। এরে গো বাগনি বেটি, যুদি বিশ্বাস না অয়, তুমার মামিরে ফোন করি জিকা করো। মামু, এখান কথা কই হুনো, খিয়াল করো। তুমার গেছে কি টেকা আনছি? এক মাসর ডেট লইয়া, এখনো 15 দিন গেছে না। গুলামর ফুয়া, আমি জাগরা উঠিয়া কইরা রাইত তুমার লগে দরবার করছি। আমি কুন সময় গেলাম রাইত, খারাপর ফুয়া। এরে, তুমার আল্লার দোয়াই, মাথাখান ঠান্ডা রাখো। মাথা ঠান্ডা রাখবার দেননি বেটা, আসা মিছা আইয়া উঠিয়া কর বিয়ান তু বেলা বেটা, আর বাড়ি গুলি আমি কালকু রাইত দরবার করছি। ও বা, হুনো রে বাবা রে, পুত্র হুনো, তুমার গেছে কি যে টেকা আনছি, এক মাসর ডেট লইয়া আনছি, এক মাসর আগে যদি কুনু উল্টা পাল্টা করো, তে কিতা করবো নিজে জানি না, বুঝছো? এক মাসর আগে কুনু চুয়াচ্চ করিও না, তুমার টাইম অই গেলে তুমার টেকা লইয়া যাইও, লাভে মূলে। মামু, মিলি গেছে, মিলি গেছে। অউ যে হাউক মারছো রে বাবা নানি, কাইল রাইত সেম হাউক মারছো, বুঝছো নি? এখন যুদি আমার বউয়ে নানি আমারে পানি দি না তুলতো, তে আস্তা রাইত তুমার লগে কুস্তি করা লাগলো নে। ও গুলামর ফুয়া বিজাংরা রে, পাতি আসর চাও। তে তো তুই স্বপ্নে দেখছো, স্বপ্নে দেখিয়া আইয়া অখানো আইয়া চিল্লাইরে বিয়ান তু বেলা। এরে মাথা ঠান্ডা রাখো। তে কিতা? তুমি যুদি রাইত আমার বাড়ি স্বপ্নে না যাইতায়, তে তুমার কুন বাপে আমারে সাতাইছে? আমার আত্মায়, আমার আত্মায় গেছে কি তোর বাড়িত গিয়া সাতাইছে? তে তো ঠিক আছে রে বাবা, আমি তো অখানো কইরাম, আমি তো অউ মনাই মিয়ারেও দেখছি রে বাবা। বাবারে পুতরে আমি যা বুঝার বুঝিলাইছি, তুমারে আমি এক মাস সময় দিতাম পারতাম না, 15 দিন গেছে, 15 দিনর লাভ দিয়া আমার পয়সাগুন দিলাও। এরে যাগি রে বা, যাগি। না, যাইতাম না, পয়সা ছাড়া আমি যাইতাম না। এরে, পয়সা ছাড়া যাইতাম না, এরে যাগি, কাছা রে বাবা। এরে যাগি, তুই না, না, যাইতাম না। এরে বাইরে যাইলি কিন্তু। আস্তাটা রাইত বেটা ঘুমাইতাম পারছি না। আস্তাটা রাইত ঘুমাইতাম পারছি না। ভাই উঠ। টেকা দিতে রে ভাই। টেকা দে। খরাফর ফুয়া, খরাফর ফুয়া, খরাফর ফুয়া। ও মামি, ও মামি, দেখছো গো, তোমার বেটায় কিতা করে? আমি কিন্তু পাওনদার গো মাই। এরে, রাইতে যে কুস্তি ধরছি না নি, আমি কিন্তু কুস্তি ধরলে তোমার জামাই কিন্তু শেষ, আইজকে শেষ, টেকা শেষ। শেষ করে, এরে। এরে মামু, এই, এ মামু, ছাড়ি দে কইলাম, ছাড়ি দে। এরে, সব শেষ। এরে, মাথা ঠান্ডা করো, আরেক বেটার ফুয়া মারিলাইরা। দেখছো গো, দেখছো গো মামি, দেখছো গো? ছাড়ো, ছাড়ো, ইটা পারে না, মাথা ঠান্ডা করো। দামর ফুয়া বিচার। দিতে নাই পয়সা আমার। তোরে না করে দিতাম না। তে আমার পয়সা দাও। আর আমি ইলা পয়সা নিতাম না, বিচার ছাড়া আমি পয়সা নিতাম না, এখন বিচার করাই আমি পয়সা নিতাম। তুই বিচার করে আনতে পয়সা। ওই। তুই বিচার করে আনতে। মামি দেখছো গো? দেখছো? ও মামি দেখছো? আমি কিন্তু বাংলা দিই। খরাফর বাচ্চা, খরাফর বাচ্চা, এ বিচার করে আপনে টেকা আনতো। তোর বাপর ঘরে আইলা রে। আয় খরাফর বাচ্চা। আল্লাহ, মাথা ঠান্ডা রাখ। এই মাথা ঠান্ডা রাখতাম না নি? কিলা মাথা ঠান্ডা রাখতাম? কোন অ্যাঙ্গেলে মাথা ঠান্ডা রাখতাম বান্দি? কিলা মাথা ঠান্ডা রাখতাম? মাথা তো আমি যাই ঠান্ডা রাখতাম, তোরে ভিডিও বান্দি। ইয়া আল্লাহ মালিক, যত কাম পড়ি রইছে, দিনও ইবায় বাট্টি, আর ইউনিয়নো তো হাজার হাজার ফাইল আর ফাইল, কত দরকারি জিনিস যে লইয়া আমি দায়িত্ব লইয়া আছি, ইয়া আল্লাহ মালিক। আল্লাহর মুরগা, কই লইয়া গেছে যেন মোর মুরগিটারে বাগাইয়া। না, মনে হয় মনাই মুরগায় লইয়া গেছে গিয়া মোর মুরগিরে। ও মেম্বার, খাড়াও, খাড়াও। কিতা বা, কুনু দরকার নি? দরকার আছে। রাস্তাঘাটের কাম, ভাতা, বুঝছইন নি? আর বিচার আচার ছাড়া মেম্বার বেশি দরকারি নায়। তোর গেছে দরকারি না অইতাম পারি, তবে জনগণর ভালোবাসার মানুষ আমি, আমি সাদ মেম্বার। ইখান ঠিক, তবে আপনে অতি শীঘ্রই আমার একটা বিচার করিয়া দেওয়া লাগবো, বুঝছইন? কছাইন, কিতার বিচার? জুঙ্গার ডিম থইয়া আমার বিয়াতি মুরগি লাগাবাড়ির মুরগার লগে নু বাগিয়া গেছেগি। ই কিতা কছ বে? মুরুগ একবার বাগিয়া যায়গি? 13 মাসের প্রেম তারার মাঝে মিয়া, তুমি বুঝবায় কিতা, হ্যাঁ? এই শালার মুরগার বাইচ্চা মুরগায় প্রত্যেকটা দিন আইয়া খালি বুলকা বুলকি, খালি বুলকা বুলকি করতো। মুই তো বুঝছি না রে, তুই বুলকা বুলকি কিতার লাগি করছস? মোর মুরগিরে লইয়া যাওয়ার লাগি যেন বুলকা বুলকিটা করছস। এখন না টের পাইলাম। ছি, ছি, ছি। তোর ইখান হুনিয়া আমি আসতাম নি না কানতাম? কিতা কও, তুমি অইলা আস্তা একটা ইউনিয়নের মেম্বার, বুঝছো? তুমি উড়িদা কান্তায় মিয়া, উড়িদা কান্তায়। ও ডিম দুইটা থইয়া গেলগি নি? ডিম দুইটা নায়, ডিম আছিল 18টা। বাকি 16টা কইতে? আহ, আর মনো কইরো না রে বা মেম্বার সাব। ভাবলাম মুরগি গেছেগি যাউকগি, মোর ডিমগুন বেচা যাইতো নি। অউ চিন্তা করলাম বিরান করি খাইলাই। অউ একটা একটা করি ভাঙলাম, ভাঙ্গা দেয়া 16টা, 16টাই আধা বাইচ্চা। আচ্ছা বুঝলাম, বুরবকর ঘরর বুরবক, ই দুইওটা কেনে ভাঙলে না? 18টার মাঝে 16টা তো বেজায় গেলাগি। চিন্তা করলাম অউ দুইটা তা কেনে বেজায় যাইতা। ফের মুরগির তলে ফুটাইয়া হয়তো বাইচ্চা নিয়া পড়তা ফালাইমু আমার। ও হুনো বেদিশার মাত, কুনু মুরগির তলে নিয়া থইছলে নি তে দুইওটা? দুরো রে বা, গেছলাম মন্তাজ কাকুর বাড়ি, তারা আমারে লইয়া আরো তিলিসমাতি আরম্ভ করছে। তিলিসমাতি করবো না নি তে, ইগুন তো আত লাগি গেছে, আর বাইচ্চা দিতো নায়। তারা তে মোর কিচ্ছু না লাগি খাড়া করছি নায় ন, বুঝছো নি? বিচার অইলো কিতা জানো নি? মোর মুরগির বিচার অইলো মেইন। আচ্ছা, আমি মুরগি তুকাইয়া বার করি, বার করিয়া বাদে তুমার বিচার করমু নে। যাওগি। কত বড় কাম করছে, আমি পয়সা পাইতাম, হে আমারে মাইরধর করে। দেখি মেম্বারে কুন বিচারখান করিয়া দে। আমার পয়সা নিয়া হে আমার লগে, হে কত বড় কাম করছে, আমার পয়সা নিয়া আমার লগে বেটাগিরি করে। এই, ও মেম্বার, মেম্বার। হ্যাঁ? ও ভাই, আবা, সকাল। এই, কারে মেম্বার কইয়া ডাকরে রে তুই? এই, কেনে বা? তুমি কিতা তুমারে চিনরায় না নি? হুশ কিতা গেছেগি নি বা? তুমারেও তো মেম্বার কইয়া ডাকরাম বা। ই কিতা কইবে? আমি কুন দিনর মেম্বার অইলাম? আচ্ছা, বুঝি দে। ওই দিন। বাবা কুন দিন মেম্বার অইলা? ইটা কিতা কও? কিতা কইতাম, ভূতে মারিয়া ফেরত আউলা করছে। ও। কিতা বা মেম্বার, মাতো না কেনে? আহা, কিতা মাততাম কইতে? লাভে আছলে আমার পাওনি পয়সা আনাত গেছি বা। আমারে দৌড়াইয়া মারিয়া দিল রে বা। ও কিতা মাতো, লাভে আছলে কে দৌড়াইয়া ওলা ধরছে বা, ওলা কোকা ধরছে বা, আমারে মারি দিত বা। লাভে আছলে মানে কিতা? ও বা, ও বাটিসা, লাভে আছলে কিতা অখান খুলিয়া কও তে, যেহেতু মেম্বারর গেছে আই অইছো। ধুর বেটা, তুই আর জেলা টানিস না। লাভে আছলে মানে কিতা? ইখান মেম্বারে বালা করি বুঝরা। দূর যা, তুই ইতা বুঝতে না, ইতা সুদ, বুঝছো নি? রমজান আইলে সুদে টেকা দে, মানে ইন্টারেস্টে মানষরে টেকা দে। ওই, ওই, ই হিসাবে নানি লাভ কম নেই, ব্যাংকো তো অনেক কম। আচ্ছা, তো বা বুঝছি রে বা, রমজান আলী, মেম্বারর গেছে যেহেতু আইছো, অখন কে দেয় না তুমার টেকা? ও তো মাথা গরম বানাইয়ে বা। হ্যাঁ? আরে, ও সোনারে, আর টেকা দেওয়ার মানুষ পাইছো না। মনে হয় আত্মা না মাথা গরম উলাবা। এই, তুই আফজল নি বে? ও আল্লাহ রে, অত সময় তুমি কার লগে মাতিছো? না আফজল না, আফজলর ভূত নি বাবা। ওই, এই তুই ইনো কিতা করস রে? ও হুনো, আমার ফুয়া আমার বাড়িত ইনো থাকতো না, তে কানো থাকতো রে, হ্যাঁ? হ্যাঁ? দূর বেটা বেবাট, আমি তুমার বাড়িত আইছি নি বা? আমি মেম্বারর বাড়িত যাইতাম রে বা। তুই আইয়া মেম্বার ডাকরে, তে আমি কিতা কই? ওই রে বাবা, বাপ লইও না। মানির ছোটে তুমার বাড়িত আইয়া উঠি গেছি। তে তুমার মেম্বার হয়। লা, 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 কত বড় সাহস আমি মেম্বার। এই আফজল, এই, গরো আয়। এই, আইয়া যাও। ও ভাই। আমি মেম্বারিত খাড়া অইছি একবার। হউ ডাকছে, হউ ডাকছে, হরি যা। সুদ খাইতে খাইতে রানি পাগল অই গেছে। এই যা, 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 তুমি গুলাম ভাই। গুলাম ভাইটা ঘরো যাও, তুমি আইয়া মেম্বার ডাকের বাক্কা বা বাইলে সে দিলে 2 টেকা দাম দিলে না, একবার খাড়া অইতাম রে। পাগল হইয়া পাগল ডাকে কোন পাগলে, পাগলার জীবন ধন্য হইতো পাগলি রে পাইলে। পাগল হইয়া পাগল ডাকে কোন পাগলে, পাগলার জীবন ধন্য হইতো পাগলি রে পাইলে। পাগল হইয়া পাগল ডাকে কোন পাগলে। আও, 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 আও। এই, এই, আও, আও। এই, বাই, বাই। হ্যাঁ? আরে ডাকো, যাও, আও কইরা। আমার মুরগি রে বা। মুরগি কিতা অইছে? মুরগিটা কোন মুরগার লগে গেছে গি, পাইলাম না তো রে। আয়, আয়। তোর মুরগি পাইরে না, তোর মুরগি গেছে গি, তাইলে আমার বাড়ি কেনে আইছো? বুঝছো না নি বা? না। আমার মুরগির কান্দাত তুমার মুরগা যায়, মাঝে মাঝে ডাকাডাকি প্রেম পিরিতি চলে। অউ চিন্তা করলাম, তুমার বাড়ি আইতো পারে আমার মুরগি ওটা বাগিয়া তুমার মুরগার লগে। ইয়াল্লা, ইয়া কয়েছি আল্লাহ, ইয়া আল্লাহ রু। ইতা কিতা মাতস বে? ইতা কিতা মাতস আর কিতা কইরে? জীবন জিন্দেগি হুনলাম না মুরগে মুরগার লগে প্রেম করিয়া কুনু মানুষর বাড়ি বাগিয়া যাইতে। হয়তো অখান অইতে পারে চল বান্ধিয়া কুনু জাগাত গেছে গিয়া খাওয়াত। এর বাদে তো বাগিয়া যাওয়ার কথা নায়। ভাই, বুঝরা না কেনে রে বা? আমার যা ডিম আছিল, সব গেছে গি গঙ্গায়। অউ দুইটা ডিম তুকাইরাম, কুনু কারণে বওয়াইতাম পারি জুঙ্গাত। এক কাম কর, যেহেতু ডিম দুইটা লইয়া আইছস, বওয়াই দে আমার তলে। সপ্তাহ 15 দিন বাদে খুঁজ খবর লইয়া দেখি, বাচ্চা ফুটলো না বুলা ডিম বারইলো। খরাপ কিয়ানো? এই, আমার মুরগো তো বিয়াদব নায় যে ফড়ার ফুড়ি বাতিছি, না, না, ফুড়ি বাতিছি না, তো ফড়ার মুরগি বাগাইয়া লইয়া আইতো, বুঝছস নি? তোর মুরগি দেখ আরো কেগুর লগে গেছে কুনবার লগ ধরি। ভাই, বুঝো না কেনে রে বা? আমার পুরা সন্দেহ। তুমার মুরগায় গিয়া আমার বাড়িত আমার মুরগিরে ডাকাডাকি করে, বুঝছো নি? নিশ্চয় তুমার বাড়িত আছে, দিলাও বার করি, নাইলে কিন্তু মামলা করমু আমি। কিতা কইলে তুই? তুই মামলায় দিবি? যাইমু তো মামলা। বড় সাহস তুই থাকি। তুই বালা আছাস থাকি। হুনো, আমি কই, আমার মুরগিও বালা বালা বার করি দিলাও, যেলা কইছে এলা, মুরগি নির্যাতন মামলা দিমু আমি। কিতা নির্যাতন? মুরগিরে নির্যাতন করছে তুমার মুরগায়, অউ মামলা দিমু আমি। এ রে রে, কোন করবে? কোন করবে? এ রে, ইটা কিতা লাগাইলা? কিচ্ছু নাই। আমি কই, এ রে, মাথা ঠান্ডা করো। ইটা কিতা? দেখি, দেখি, না মারি ফেলে, দেখি, দেখি, দেখি। কেস দিমু। কে, কে, কে? খোরাকর খোরাক, খোরাকর খোরাক। এরে, তুমি ইতা কিতা করো? আমি কুন্তা বুঝিয়া পাই না, যে তার লগে মাথা গরম করিলাও। তুমার যন্ত্রণা করো, আমি কাম কাজ করতে পারতাম না নি। মাথা কিতা সাদে গরম করি? এই বান্দি, মাথা সাদে গরম করি। এরে। দুয়াই আল্লাহর দুয়াই দেখা। ওলান ওলান লসের ভিতরে, ভিতরে তো কুনু কিচ্ছু নাই। দেখ, তুই বাড়াও, দুটা বিরিয়ানি কর বাদানা খাইলি। বাদানা খাইলি। খাইলে বাদে সমস্যা অইতো না। খাওয়ার জুতা লইয়া ইটা মারিয়া কোমর তেরা করি বেলাইতা। ওরা আবর্জনা, ওরা আবর্জনা। গাঁর সব কিলে মাথা নষ্ট করি বেলাইছিল আমার। ও গিয়া ওটা লইয়া, ও গিয়া ওটা লইয়া। হ্যাঁ? এ মাথা ঠান্ডা রাখো। তুই এবার হইছত তুই। তুই এবার হইছত তুই, এবার হইছত তুই, এবার হইছত তুই, এবার হইছত তুই। ওরা আগর যা তো বইটা হারতাম না, ইগুর ডিম নাই, ইগুর মুরুগ নাই, ইগুর ওটা নাই, ইগুর ওটা নাই। ওরা বকল, যে গুয়াই গো বাড়ি, বাড়ি ফেলে। যে গুয়াই। ইয়াল্লা, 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 কিলা মাথা কাটা রাখতাম। মাই ভাইয়া গেলাম বেটার বাড়ি। তা তো বেটা কই তো বেটা মেম্বার নাই। হকলতা হুনে, হুনিয়া বাদে আমারে ক্রিটিসাইজ করে। কয় বেটা মেম্বার নাই। হ্যাঁ? কত বড় হালত। কত হইছে? কিতা হইছে? ওরা আজকে ফিরছে আমারে। তো ভালা তো, ফিরবো তো। চিল্লা চিল্লি কেনে, কিতা হইছে? আমারে বুঝাইয়া কও। টেকা আনাত গেছলাম মনাইর বাড়ি। হে আমারে টেকা দিছে না। ফিরছে। মাইর খাইয়া গেছলাম মেম্বারর গেছে বিচার দিতাম। বুলে বুলে গিয়া উঠি গেছি মন্তাজর বাড়ি। বেটায় আমারে লইয়া ক্রিটিসাইজ করে। আখতা দেখি বেটার ফুয়া আফজল সামনে খাড়া। ও জিকা করলাম, "তুই ইনো কেনে?" অখন বেটায় কয়, "আমি বুলে বেটার বাড়িত গেছি।" তো গিয়া আইবো না নিতে, করবো তো তুমারে লইয়া ক্রিটিসাইজ। কেনে করতো না? আচ্ছা, সুদর ব্যবসা কইরা কয়তালা বিল্ডিং করছো? ছি, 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 তুমার কিতা মরণ অইতো নায়? মরণর ভয় তুমার নাই? ও মাই গো, তুই অখন হাদিস মারা আরম্ভ করি দিলে। এই, ব্যবসা না করলে খাইবে কিতা? হে, ও যে বালা কাপড়, বালা শাড়ি, বালা চেইন, ওতা পিন্দিলি রে, কই তরে পিন্দস? ইটা উপস্থিত, উপস্থিত শান্তি, সাময়িক সুখ, আর কুনতা নায়। মরণর ভয় করো, মরবায় নানি। সুদর ব্যবসা কইরা দুনিয়াতও শান্তি নাই, আখেরাতেও শান্তি নাই। ও যে সোনা দানা দেখাইরায় আমারে, ইটা সাময়িক সুখ। অইছে, অত লেকচার মারিস না। যা, বাচ্চাটা দেখি যা, মেম্বার বাড়ি। আমি বাদ দিতাম। হ্যাঁ? পারতাম না। কেনে, কিতা অইছে? কিতা অইছে কিতা? আমি রানছি না। এই, তুই অত গলা দেখাস কিতা গো আমার লগে? হ্যাঁ? অত গলা দেখাস কিতা আমার লগে? কিতা গলা দেখা? খবরদার কইলাম, খবরদার কইলাম, আত তুলা তুমার অভ্যাস অই গেছে। না নি? মাথা উঠা তো কথা তুমার গেছে। অভ্যাস কিতা? অভ্যাস কিতা? অভ্যাস কিতা? কইছি বাদ। কইছি তো আমি পারতাম না। আর পারতাম না কইছি। বাদ দিতাম। দেখি, এটা বিছানা তুমি বানাইয়া আমার মুরগিটা বাগাইয়া নিল, হ্যাঁ? মুরগির খুঁজে গেলাম, কইতো তো, থাকলে কইতো আছে, নাইলে কইতো নাই। আর উল্টা আমারে মারে, আমার ডিমও রাখিলে, দেখলাম গাত পয়সা আছে নি। ও মেম্বার, ও, খাড়াও, খাড়াও, খাড়াও। মোর মুরগির সন্ধান মিলছে? না, না, মুরগির সন্ধান মিলছে। মনাইয়ে বাগাইয়া নিছে কি? দূর বেবাট, মনাইয়ে মুরগি বাগাইয়া নিব কিলা? আরে বা মেম্বার সাব, তার মুরগা দি মোর মুরগি নেওয়া অইছে, বুঝছো নি? আমি গেলাম তারা প্রেমিক প্রেমিকারে ধরাত, উল্টায় আমারে মারে। তুমি গরম বাজারো গেছলায় কিনা নি? মনাইয়ে দিছে তুমারে বালা ফিটিয়া, হ্যাঁ? বাঁচিয়া যে আইছো কেন, আল্লার গেছে শুকরিয়া করো। আল্লাহ, আল্লাহর মাথা গরম বা, গাইগারটা আমি দেখাই। আমারে মারলো ধরলো, লাস্টে পারলো নি ডিম গুনতা রাখতো? ডিম তো এগুন রাখিয়া লাভ অইতো নায় ভাই, ই দুইটা তো বুলা ডিম। দূর মিয়া, হে যে সিপাই বান্দর, প্রেমিক প্রেমিকা দুইও জুড়া, তার বাড়িত আছে। আমার মুরগির তলে ডিম দিব, ডিম ফুটাইব, হে পয়সা কামাইব, বুঝছো? তুই বুঝলে কিলা তোর মুরগি বাড়ি গেছে? আমি বুঝমু না নি, তার যে মুরগা, মুরগায় তাফালিং করতাই আমার বাড়িত, কান্দা কান্দায় বাং দিত, বুঝছো নি? প্রেম পিরিতে আছিল, এর লাগি বুঝছি করি আমি, আমি একমাত্র ফাইনাল, মনাই মুরগা লইয়া গেছে আমার মুরগিরে। তো তোরে মারছে নি মনাইয়ে? ওই আমারে মারছে, মানে তো মুরগিও নাই, ডিমও নাই, মারলো কিতার লাগি ওখান বিচার করি দেউক্কা আপনে। আচ্ছা, ঠিক আছে, ভাই সাব, তোর ইখান আমি দেখিয়া দিমু, তোরে কেনে মারলো। ওখান দেখিয়া দিন জানো। দেখমু আমি, যাইয়ার গি অখন, বুঝছো তো? আচ্ছা, যাউক্কা। আই রে ঝামেলার ঘরর ঝামেলা, খালি মারামারি। এই, এই মানু, ওই দে, ওই দে। কিরা বা? লালার ভাই, প্রেম করার আর ফুরিন পাইছো না নি? মোর মুরগি কই, মুরগি কই, কই নিয়া বাগা লইয়া বাগছো? ই কিতা কও বা? আমার পুরাপুরি সন্দেহ, তুমরা পাতলা ফুয়াইন ছাড়া আমার মুরগি আর কেউ বাগাইয়া নিছো না। বার করি দেও, তাড়াতাড়ি বার করি দেও আমার মুরগি। ভাই, তুমার মাত তো বুঝলাম না, তুমার মুরগ কিতা টলায় উলায় নিছে কিনা কিতা? টলায় নায়, টলায় নায়, তুমরা অইলা বড় বলা, বুঝছস নি? হ্যাঁ, মাই কে মাই, দেখো সিলেট কাটে, হ্যাঁ, কিলা চুটকি, মুরগি যেলা চুটকি ওলা তাইন দিছইন। এই, কিতার লাগি, কিতার লাগি আমার মুরগির লগে তুমরা ই প্রেম টেম করি লইয়া গেলা, কও চাই আমারে। ভাই, ইতা কিতা মাতরা? আমি তো কুন্তাও বুঝলাম না। মুরগি আমরা নিমু কিলা? আপনার মুরগির লগে আমরা প্রেম অইবো কিলা? আল্লার বেটা, জামানা পাল্টি গেছে, ইখান বুঝো না? গরুর পেটো বাইচ্চা মিলে, আর মুরগির লগে প্রেম করা তো সহজ, সহজ মানুষে। দূর রে ভাই, তো তুমার পাগলামি মাত। এই পাগলামি না, এই পাগল কস কারে? আল্লার ভাই, দুনিয়ায় তার ফুরিন পাও না প্রেম করতায়, তুমি তান ফুরিনর লগে প্রেম করতায়, উল্টা কেনে আমার মুরগির লগে প্রেম করো রে, বেবাট অকল। মতইমার পুরা কপাল, মতইমার কপালো কুনদিন জুড়া লাগতো না। এই জুঙ্গার তনি, জুঙ্গার তনি ডিম থইয়া তুই গেলে গি রে গো, বড় কপাল খারাপ মোর। তোর বিবেক আছিল কিনা? ঘরর মাঝে কাঁচর প্লেট ভাঙ্গিলাইছি, বাবার উপরে গুছা করিয়া। কি রে, আপনারা দেখিও, আমি না কাঁচর প্লেট ঠাস করি ভাঙ্গিলাইছি। অখন কিতা অইবো জানো নি? বাবার উপরে দোষ দিমু, দেখবায় নি। খালি দেখিও। ও ভাই, দে ভাই, আগো, আমি কই দিয়া? এই, প্লেট ভাঙছে কে আমার? আমি কই দিয়া? কয় কে ভাঙছে? আমার সেটর লগর প্লেট 700 টেকা দি লইছি। ও ভাই, দে কান্দি না, আমি তুমারে কই। বাবা দেখলাম না নি গরু আইতো। আইও না নি বলে ফোনো কার লগে মাতরা, অত ফুরিতর মাত মাতরা। বাদে উঠে কইলো, "রে, রে, বেশি ইয়ার্কি করিও না। এদের আমি আদার মারি প্লেট ভাঙ্গি দিমু।" কত কত টাস করি ভাঙ্গিলে দিনু। এ, হাসানি, আজকে ইয়া হলে জিকা করমু। দৌড়ে মল্লিকা নানির ফুড়ি, জিকা করতায় কিতা? তুমার ফিলর জ্বালা রাগ করি নানি আছা মারি ভাঙছইন। তুমি অইলে নানি রাগ করি ঠিক মারি ধরিয়া মারিলাইও। বুঝছি, ই বুড়া আর জীবনও ঠিক অইতো না। আমার লগে ঠেকাঠেকি করতে করতে না, আমার বাসন হাড়ির লগে ঠেকাঠেকি করিয়া চুরমার করি ভাঙ্গিয়া ছাড়ি দের সবতা। ওই গো মাইজি, ওই দিন কুতি করে নি তুমার উপরে গুসা করিয়া জাকা বাড়ি মারি ভাঙ্গিলা। ও জাকার উপরে আমি নাচতাম, ওলা কুন্তা অইতো না, বাদে এক বাড়ি ভাঙ্গিলা তুমার উপরে গুসা করিয়া। আয় যাউক্কা বুড়া, অয়তা তাইন থাকতা ই বাড়িত, আর না অইলে আমি থাকতাম। ওই তো গো মাইজি, ফেসার হাই করিও না। এত রাগ করি নানি আমারে মারলিবায় বাড়ি আইয়া। খালি গো মাইজি, আত থাকি নানি মিস্ত্রি বড় উপরে থইতাম না, পেট্টাটি ভাঙ্গি গেছে। ভাঙবা নানি, তাইন তো কানা অইছইন, কানা, চউখে দেখইন নি কুন্তা? ওই, বেটা কানার ঘরে কানা, কুন্তা দেখে না। ইজাত মাই কত কয়জনে পায়। আমি যেন ভাঙ্গিলাইছি, তা কইতে পারছি না। কানার ঘরে কানা। বেটার উপরে প্রতিশোধ নিমু। ওইছে রে ফুত, তুই কুন্তা কইস না, না অইলে তোরে মারবা, বুঝছস নি? আমি লইমু প্রতিশোধ তান কাছ তনি। ওই গো মাইজি, 100 200 না, 700 টেকা দি তুমি লইছো কাপড়ি চালার কাছ থাকি। বেটার তো 1 টেকাও নাই না তুমারে দিতো। ওই রে ফুতে রে বাবা হুন, আমার বিয়ার কুনু একটা জিনিস তোর বাপে রাখছে না, গেলাস, মগ, জগ, যা ফিলট কটা আছে, সবতা ভাঙ্গিলাইছইন। আর চেয়ার টেবিল তো তার বুলে অস্তিত্ব রাখছে না, লাকড়ি ঠেলাইয়া চুলার ভিতরে হারাইছইন। আমি আর পারছি না তোর বাবা। আইয়া রে বেলা করে। আচ্ছা রে ফুত। আইয়া রে। ইয়াল্লা, ইয়াল্লা, অখন যদি কইতাম আমি নানি ভাঙছি, তে তো মাইজি একবারে মানে আমারে ভাঙ্গিলা নি। জান বাঁচাইলাইছি। আমার ঘরে বাবা মন্তাজ আলী, আও তুমি। আমি প্রতিশোধ লইমু। ইটা খালি এনার মিস্ত্রি পড়বে তো, ওই দিন এনার পেটটারি ভাঙ্গি গেছে। ইয়ারে, আপনারা দেখো নি? অখন বাবা মন্তাজ আলী আইয়া আলে নানি মাইজিরা তোর উড়া খাইবা। তুমি জানি দেখিও। ও বেটা, মাথা গরম বেটা, মাত। ও যে যারে না তারে বাড়িয়াইলা, যারে না তারে অখান করিলা চাউকাইয়া, মাথা কিবা তোর নষ্ট অইছে। এরলাগি মানুষ কিতা ই গাঁওত থাকতো না নি? মাত, মাত। ও চাচা, তাইন তো মাততেও পাররা না, তাইনর মাথা গেছে গি। মাথা গেছে গি, কিতা কও গো বই? মাথা তো তার যাইতো, ও তখন জান কিতা করে। আস্তা গাঁওর জন জানি হে লইয়া বইতাছে। আমি ইতা হুতা অতটা বুঝি না। আমার শুধু আসলে মূল টেকা দরকার। উবা রে বা, বন্ধ কর সুগিরির ঘরো সুগিরি। তুমি তো বড় ফেরাত মানুষ হবো। কথায় কথায় আমার ব্যবসার মাঝে নানি আতারাই দেও কেনে, কেনে আতারাই দেও? শরিক অইতায় নি? টেকা 5 লাখ লইয়া লামু। আল্লায় মাফ করুক্কা, তোর লগে সুদর ব্যবসাত লামতাম নি, আল্লার বেটা, ওই দিকে গিয়ে বেশি মাততে মাততে মাথা গেছে। আর তুই সুদুরির কুন দোষ অইবে, একমাত্র আল্লাহ পাকে জানে। ও আল্লাহ, ওই দেখো গিয়ে কানে দিয়া রাই দি। ইতা বাদ দেও রে বা কাকু, কার মাথা গেল, কে সুদ খাইলো, ইতা চিন্তা আমার মাথাত নাই, বুঝছো নি? আমার মুরগি কই, মুরগি বের করি দেও। দূর বেটা, বিচার বুয়াইলা মনাইয়ে মারছে, অখন তুই কইরে তোর মুরগির বিচার। ইতার কুনু তাল পাইরাম না রে বা মেম্বার সাব, সুদখুরে আস্তা গাঁও ভরি গেছে। ওই সুদা ভাই গো, 30,000 টেকা হারাত গেছলায়, দিছি না করি আমি সুদুরি না নি, লেনদেন খারাপ ইখান কে কইতো, হে? হে মতই, হিতা মতো যাইস না, মনাইয়ে মারছে, ও মাতো আয়। মারি খাইয়া রে বা, অভ্যাস আছে, শরীরে যারে আমার। আমার মুরগি কই, মুরগি বার করি দেও। মুরগির ইতে মাইর বড় নায়। দূর আল্লার আল্লাহ, মুরুগ গাইব অই গেছে। নাইলে আকি হিয়ালার গেছে হেঙ্গাব অই গেছে, দেখি যাই, মাতো যাইস না, ওই দেখি বেশি মাতি মাতি মাথা খান যাওয়াইয়া তৈছে। হে বেশি মাতে করি, এর লাগি তার মাথা গেছে। ওই মেম্বার সাব, অতিরিক্ত যে মাতে, তারে কয় বাচাল। অখন আর তার মাথা গেছে গি বা, অখন আর কিতা বিচার করতাম কও চাই? ওবা, সবে তারে মাফ করি দিলাও। ওগো বইন, তুমি তারে একটা বালা ডাক্তার দেখাও না কেনে? জি অয় চাচা, আমি আমার বাপ ভাইরে খবর দিছি, তারা যুদি আইন, তো তানরে একটা বালা ডাক্তার দেখাইমু। ও চাচা, তাইন তো না বুঝি আপনারার লগে কত বিয়াদবি করছইন, তাইনর লই আমি আপনারার কাছে ক্ষমা চাইরাম, আপনে তানরে মাফ করি দিয়েন। বুঝছি গো মাই, অখন তো হকলেও মাফ করি দেওয়া লাগবো, কারণ এর মাথা গেছে গি, কুন্তা মাততো পারের না। আন্তাজি আউকাইয়া যারে তারে বকিয়া যেতা মনে চায় অতা করিয়া তার খাইছলতে তার মাথা খান যাওয়াইয়া তৈছে বা। হকলে মাফ করি দিলাও রে বা। হে? কিতা মাফ? আচ্ছা, সুদবালা ছাড়ি দিলাম, আসল কে দিতো? আসল দেউকা। বড় এক ব্যবসার নাম মুখো লইলে রে রমজান আলী, সুদ সুদ কইয়া। যতবার মুখো আনরে, কতবার গুনা কররে, চিন্তা কররে নি। আমরা কিছু মাইনষর খাইছলত খারাপ, অতার গেছ থাকি সুদ আনি আনি অতার জিভটা অত লম্বা করিয়া তো রাখি নানি। আর অতায় লালচে সুদ দেয়, আর আমরাও পাপ করি, হেও পাপ করে, অতা বুঝিয়ার নি। মরলে নু জুয়াব দিতে পারতে না, আল্লাহ আল্লাহ, অতা চার তওবা করার পাঁচ ওয়াক্ত নমাজ পড়। ঠিক কথা কইছো মন্তাজ ভাই। ওই, ওই, অখন সব হাদিস আমার উপরে। এ রে, সুদবালা মাফ করিলাম, আসল দিও। ও গো মাই, তুমার বাপর বাড়িত তারে কইও আমার আসল দিতা। মরলে বুঝবাইবে। ওই, ওই। অতা আটা আর অতা টুকরা আমি যাই কই বুঝবাইবে। বাবা, বাদ দিলা আর বাতার তো মাথা খান গেছে গি, দেখরায়, ও ফেনার জোর মাথার। আর হকলে মাফ করি দিলাও। আর কিতা করবা, মেম্বার কও চাইন, তারে কও বাদ দিলেই তো ইতা। তুমি ওইটা মন থাকি ছাড়ি দেও রে। ছাড়ি দেও, বুঝছো? ছাড়ি দেও, কে ভালো? আপনারারে কইয়া, ই দুনিয়াত যত কম মাতবায়, তত ফিতনা ফসাদ থাকি বাঁচবায়। কেউ যুদি তুমার থাকি বেশি মাতিয়া বড় অই যিতো চায়, অই যাও, কারণ যত সবর করবায়, তত বিচার পাইবায়, নাইলে অলা মাথা যাইবো, মাথা ঠান্ডা রাখো।